మళ్ళీ స్టార్ట్ క్వశ్చన్ చూడండి. హాయ్ బ్రో. హాయ్ అండి. లవ్ మ్యారేజ్ బెటరా లేకపోతే అరేంజ్ మ్యారేజ్ బెటరా? నాకు అడిగితే ఇవి రెండు బెటర్ కాదు, అక్రమ సంబంధం పెట్టుకోవడం చాలా బెటర్ అండి. అంటే మంచి అంటిని చూసుకొని వెళ్ళిపోవడం చాలా బెటర్ అనిపిస్తుంది. అంటే ఈ మధ్య లవ్ మ్యారేజ్ చేసుకున్నా అరేంజ్ మ్యారేజ్ చేసుకున్నా చచ్చిపోతున్నాం కదా, అందుకని చెప్పేసి ఇట్లా చెప్పడం జస్ట్ కిడింగ్. లవ్ మ్యారేజ్ బెటరా అరేంజ్ మ్యారేజ్ బెటరా అంటే ఏదైనా ఉండొచ్చు, కాకపోతే ఏదైనా అర్థం చేసుకునే విధానాన్ని బట్టి ఉంటుంది. మీరు అడిగారు కాబట్టి చెప్పాను, సరే ఏమనుకోకండి. సరే, థాంక్యూ. హాయ్ బ్రో. హాయ్ అండి. లవ్ మ్యారేజ్ బెటరా లేకపోతే అరేంజ్ మ్యారేజ్ బెటరా? నాకు అడిగితే ఇవి రెండు బెటర్ కాదు, అక్రమ సంబంధం పెట్టుకోవడం చాలా బెటర్ అండి. అంటే మంచి అంటిని చూసుకొని వెళ్ళిపోవడం చాలా బెటర్ అనిపిస్తుంది. అంటే ఈ మధ్య లవ్ మ్యారేజ్ చేసుకున్నా అరేంజ్ మ్యారేజ్ చేసుకున్నా చచ్చిపోతున్నాం కదా, అందుకని చెప్పేసి ఇట్లా చెప్పడం జస్ట్ కిడింగ్. లవ్ మ్యారేజ్ బెటరా అరేంజ్ మ్యారేజ్ బెటరా అంటే ఏదైనా ఉండొచ్చు, కాకపోతే ఏదైనా అర్థం చేసుకునే విధానాన్ని బట్టి ఉంటుంది. మీరు అడిగారు కాబట్టి చెప్పాను, సరే ఏమనుకోకండి. సరే, థాంక్యూ.